যাইতো করা, আগর ফুড়ি, তোর চেহারা দেখার লাগি আনছি, যে রাতি বেটি তোরে ঘরো আমি। তোর চেহারা দেখার লাগি আনছি না, মানে ডেইলি ডেইলি প্রতিটা দিন আল্লাহর 12 মাস কইতে কইতে তোরে উনাইতাম পারি না। যে রান্দার সময় মজা করি রান্দিস, মজা করি রান্দিস, বিসমিল্লাহ কইয়া তরকারিটা চুলার মাঝে বুয়াইস না, তাই মোবাইল দেখবো, ছবি দেখবো, সিনেমা দেখবো, গান গাইবো, এর বাদে রান্দিবো, এর বাদে রান্দিবো। না লাগে লবণ, একবারে ফাঞ্চা করিয়া রান্ধে। এরে হুনো, আর একটা পরামর্শ হইলো, আর দিবায় না, বুঝছো নি? যে তোমার লবণ মরিচ লাগাইয়া খাওয়াইতে পারবো, ওগুরে গিয়া আনো। আমারে বাদ দিয়া দিলাও, আমি যাইমু গি। তুতা বাড়ি যাইস না, তুতা বাড়ি যাইস না। খরাফর ফুড়ি তরকারি রান্দার টাটা বেলা ডাট্টা করিলাছি। ছি, ছি, ছি। যেলান ওলান খাসা মাছ রই, তরি তরকারি খাসা রই, কিতা রান্ধস বে? তুই খাস কিলান বে? এই, তোর অত ছবির নিশা অইছে নি? আইজ কিবান হয় আমার সংসার করতায় না সুজা বাপর বাড়ি যাইতায়? ওই, ওই, আমি যাইমু গি আমার বাপর বাড়ি। দেখবায় আমার বাপর বাড়িত গিয়া আমার ভাইয়াইন্তরে দিয়া, আমার বাপরে দিয়া তোমারে কি জাত উড়া খাওয়াই। হুনলায় নি গো সোনার মাইরে, আইজ চলে খেতা নাই, খেতা নিল কে? বসনর বিলাই না কিতা অইছে বুঝছি তুই মুতিচ্ছে। খরাফর ফুড়ি ওলান তুমরা সাহস অইছে না, ওলান, ওলান পাওয়ার বাড়ছে না আমার বাড়িতে। আমার বাড়াইতে তোর বাপ ভাই দি, বাড়াইতে? মারাইমু। হ্যাঁ? মারাইমু তোমারে। তোমারে কিতা করতাম? খরাফর ফুড়ি আজকে, এখন টাইম, এখন টাইম, খরাফর ফুড়ি। ও ভাই! ওয়াল্লা লা লা, ও মাই গো মাই, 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 আত খাইছে, আত খাইছে, আত খাইছে গো, ও রাক্ষসর বাচ্চা জীবনে মাংস খাইছে তারি। ভালা করছি, মারতে মারতে আমারে কি বেটি আছলা, আমারে কিতা বানাইছো? খালি তো কামড় মারছি, ও কোনানে গা তাক তুলমু। বিয়াদবর বাচ্চার মা আত তুলবে, এখন বুলে আমার উপরে আত তুলতো, তোর বাপর কসম, মন্তাজর কসম দিয়া কইলাম আত তুল। আমি তো তোরে মায়া করি বিয়া করছি বে, বুঝছস? তোরে তো মিজানে বিয়া করলো না, দেখছস? তোর লগে প্রেম পিরিতি করিয়া গেছে গি ডুবাত শেষ। প্রেম পিরিতি ওখানো বাংলাদেশো রাখিয়া গেছি। আর টাটা করা কপাল, মনাইর কপালো, মনাইর কপালো আইয়া গেছিস খরাফর ফুড়ি। এরে, খবরদার কইলাম কিন্তু, মিছা বদনাম আমার উপরে তুলবা না, আমারে ঘরো রাখতা না, বেশ ভালা কথা, বিদায় করি দেও। কিন্তু মিছা বদনাম তুলবা না, খারাপ অই যাইবো কইয়া দিলাম। কিতা, এখনো তো বালা দিকে আত তুলছি না। কিবা নানি পত্রিকার হেডলাইন অই যায়, জামাইর আতে বউ খুন তুতার কারণে, বুঝছো? চা ছবির মাঝখানো কয়বর দেখাইবো, ওই কয়বরও দেখাইবো, তোরে আমি ফিটলাম, চিনস তো, চিনস তো। মুখ কাটে, মুখ কাটে যা কইছি। এই তুই তুকার করে মাথা, তুই তুকার করে মাথা। আমি তোমারে তুই তুকার করছি না এখনো। জোর করা, জোর করা, যা বাড়ি, যা বাড়ি। যেদিন বালা করি রানতে পারবে, এদিন আমার করে, যা বাড়ি। মারছো তো? ও, মারছি। মারছো তো? মারছি। যা বাড়ি। ও কিন্তু আমি যাই না। যা। হাছা কইরাম কিন্তু আমার বাপ ভাই যাচ্ছে। দূর যা, হর, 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 যা। যা, যা, যা। যা, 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 তোর কোন বাপে লইয়া আইতে, যা লইয়া আয়। যা লইয়া আয়, তোর কোন বাপ, কিতা অইছে? এরে, কিতা? খালি বাগা মারিও না, অন্য খবর আছে। আমি বড় ডরাই। আমি ডরাই। তোর বাপরে ডরাই, যা লইয়া আয়, যা। আমি মনাই মিয়া পাপ করিছিলাম গাঁওত বিয়া করিয়া, বুঝছো? কত বালা বালা আমেরিকানো কইনা পাইছি, বিয়া করছি না গো। তোরে সেবা টেবার বাচ্চারে বিয়া করিয়া জীবন শেষ। জীবন শেষ, যা তোর কুনু কেউ লইয়া যা, যা। আমিও দেখি আমার কুনু করে পাইনি। আমিও তো কুনু করে পাইনি। বুঝছো? টেঙ্গো ধরি রক্তি রইছে আমেরিকানো কইনার মাঝে বিয়া করছি না। তোরে বিয়া করছি, যা। নির্ভয়ে লইয়া বাড়াইয়া, আমার উস্তাদ সামনে খাড়া আছি। কুনু চিন্তা নাই। এই, তুই খালি কিতা? গরু কই? আহা, গরু তো লইয়া গেছে কিবা রাখালে আও রো। তোমারে কইছিলাম না আমি, বুলে আফগান পাঠাইতে। আমি তো আফগান আইছি। ইমাম সাবে আজান দিতে পারছি না, আইয়া বইতাছি তোমার বাড়ি। হ্যাঁ। তুমি না লেট করলায়। আজানর লগে লগে আইলে আমরা কাম লইয়া দিতাম কি বাড়ি। তার মানে খারাপ হইলো, আজকু ফেল, পাইলাম না আমরা বেল। হুনো, কালকে মিস নাই। গরু বাজারো 3টার সময় আনে নি, অনো বইতা কম। না রে, ওই শোনা, 3টার সময় আন্দু মিয়া এই রিস্ক লইতা পারতা নায়। সেদিনকু ফুল গাছর উপর দেন কিতা জাকি মারি পড়ছে, আন্দু মিয়ার হার্ট স্ট্রোক কোনো করিলা নি। আর এই যে বেটা বিশ্ব, ইয়া মাবুদ, রাইত 1টা যে স্টার্ট দে বেটা সিগারেটও না নি, 3টার সময় বেটা গিয়া সিগারেট বিরতি দে, এর বাদে আবার হাফ টাইম দিয়া 4টা পর্যন্ত বেটা সিগারেট টানে, আইয়া মরতায় নি, হজর আজানর আগে গিয়া বেটা ঘুমায়, ওই সময় কাম লওয়া লাগবো। কথা কইছত মন্দ নায় জান। হুন, আস্তা রাইত বেটার কান্দা কান্দা চক্কর দিমু। ওই, ওই। যে দেখুন বেটা ঘুমাই গেছে। ঘুমাই গেছে। বুঝছো নি? ওই সময় লইমু কাম। কাম, কাম। গাছ চক্কর যা টাক এখান মিলাও, আর টাক দি। এ তো খালেদর পিকআপ আছে। ওই, ওই, খালেদর পিকআপ আছে, আনা লাগবো, আনা লাগবো। বুঝছো? কিতা বেটা, তুমরা ইনো কিতা? চাচা, তুমি ইনো কিতা বা? আমি ইনো কিতা মানে? আমার বাড়ি, আমার ঘর, আমার গরু ঘর, আমি আইছি। তুমরা ইনো কিতা? আমি আন্দু মিয়া চাচা, গাঁওর ফাউল ফুয়া। আন্দু মিয়ায় আস্তা গাঁওত যতটা গরু ঘর আছইন, তাইন মনে মনে প্রতিজ্ঞা করছইন, তাইন পরিদর্শন করবা। খালি আপনার ঘর না, একবারে মগনর ঘর সুদ্ধা লাগাইয়া পরিদর্শন করছি। আমরা একটা চাকরি পাইছি গো। জয় জয়। বুঝছো নি কাকু বেটা? কার বাড়িত কয়টা গরু আছে? আছে। ওটা হিসাব কিতাব করি। করি। সরকারের খাতাত নাম লেখানি লাগবো। লেখানি লাগবো। এ বেটা গরু, গরুর কেনে নাম উঠতো সরকারি খাতাত? আহা, চাচা, আমরার দেশো গরু কম না বেশি সরকারে দেখার লাগিন প্রতি গেরামে গেরামে দুইজন মানুষরে নিয়োগ করার লাগিন পাঠাইছইন। ও আমি আর মতই ভাই বার অইছি, কিতা কইবা? ওই বা, আমরার উপরে দায়িত্ব পড়ি গেছে আমরার গেরামের, বুঝছো নি কিতা? এখন কাকু বেটা কও চাই, তুমার ঘরো গরু কয়টা আছে আর ছাগল কয়টা আছে, অগুনতা হিসাব করি লইয়া যাই গি লেখিয়া বাজান। গরু আল্লায় দিলে 23টা, আর ছাগল অইলো 25টা। তে তো বা চাচা, তুমার গরু অইলো কয়টা? 23টা, ছাগল 25টা। বাক্কা হিসাবে রে বাজান। ইনতন দেওয়া লাগবো গরু দুইটা, আর ছাগল তিনটা। আর যুদি দেও না গরু আর ছাগল, তে টেকা রে বাজান। টেকা ফিস দেওয়া লাগবো কত, কয় হাজার? 22,000 টেকা বাজান, 22,000 টেকা ফিস দেওয়া লাগবো। এ বেটা, আমি অইলাম ই গাঁওর মেম্বার, আমি দেখি জানি না ইতা খবর, তুমরা ইতা খবর পাইলা কিলা? আহা চাচা, ইতা তুমি জীবন জিন্দেগিত পাইতা না ইতা খবর। ইতা খবর তো ইনু নায় না বা। আমরার গেছে জেলা পরিষদ থাকি ডাইরেক্ট কল আইছে। আহা চাচা, গরু ছাগল তুমি বাঁচাইতা চাও না নি? তে আমরার টেকা 22,000 দেও। আর তুমি টেকা 22,000 দেও না রে বাবা, তে কালকে তারা গাড়ি লইয়া আইবো, আইয়া তুমার গরু ছাগল যেতা আছে, আঁস মুরগি হকলতা লইয়া যাইবো। আচ্ছা রে বো, তুমরার কথা বুঝছি। আমি থানাত ফোন দিয়া দেখি, তারার গেছে কুনু খবর আইলো নি। যা, দেও পুলিশরে ফোন। অয়। হ্যালো। হ্যালো, এরা তো গেল গি? আচ্ছা, আচ্ছা, বুঝছি, আপনার লগে পরে মাতরাম। তে চুরা বাইচ্চাইন গেলাও। দেখলায় নি? চুরা বাইচ্চাইন যে কিলান ঠগা মারলা আমারে। তুমরারে গাঁওত পাইলই রে, চুরা বাইচ্চাইন। আচ্ছা। গরুর বাড়ি যা। না। ইটা কিলা গো? আর আমি কিনে নি। আই না গুলা আমার ফুয়া। ওকে দেখতে না নি। বাহ। এ বেটা না। এটা না, জিরান লইলাই। এ বাবা! বাবা! কিতা রে? গুলামর ফুয়া, আমি পারতাম না একলা বা, ওগু আও তার দইয়া। ও ভাই সাব, আমি দুলা বুয়াইছি বাতর। গুন্ডিয়া মরি গিরি, গুন্ডিয়া মরি গিরি, আমি দুলা বুয়াইতাম না, নারো হারাইতাই না নি চাচা। ও অনো করে লাকড়ি নাই। ও বাঙ্গা সুফা খান করে আমি একলা সামালতে পারতাম না। আতাইলর ঘরো আতাইল, আমি কইছি রজব আলীর ফুয়ারে দিয়া না ঠিক করাইমু। রজব আলীর ফুয়ারে দিয়া না ঠিক করাইমু, খুব বালা রইছে, খালি তল গেছে। ও ভাই, আও। ও রজব আলীর ফুয়া আবিরের কথা কইরায়নি, ও তো জাতর বাদি, খালি কুইয়া পারে না কুন্তা করতো। খালি মানষর কাম করে, আমরার কাম করে না। ও কি ধরো? গুলাম বাইচ্চা, হারছত তোর মার কথা মনো করাইয়া। ইখান অইলো গি তোর মার বিয়ার সময় আইছিল বিয়ার আমলি চিঠি। তোর মা তো আর রইলো না, অখানতা রাখছি। দেখি দেখি মন্তাজ আলীরে জীবন খুয়াইয়া। তোরে কইলাম, "ও ভাই, বন্দ থাকি তুরা দারু লইয়া আইতে না, আইয়াও তোর মার জিনিসে গুতাই রে।" গুলাম বাইচ্চা। আমি পারতাম না রে, না বন্দ বাতে যাইতাম। ভালা লাগে না। ভাগ্য মাই রইদর মাঝে ফুটকি তেলে দি দিয়া বন্দ বাতে লাগলে শুকানি লাগে। আর তুমি তো করে মাইজর চিঠি, আমি দোষ করলে মাইজরে যেন ফিটিয়া লাল করলি, তাই তখন চিঠি রাখতে কি তাই? বাবা! তোর লগে আমার বাপেও পারতো না। পারতো না। তুই তোর বদলা অইছত মার লাখান আর ফুরি অইছে আমার লাখান। কয় কথা ফুরি আমার লাখান অইছে। আব্বা! এই, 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 কিতা গো মাই? আব্বা! কিতা অইছে গো মাই? কিতা অইছে? দামান্দে অ্যাক্সিডেন্ট করছে নি না কুন্তা অইছে দামান্দে? আরে, তোমার দামান্দে কুন্তা অইছে না। মরে গেছে নি? যা, যা। তোমার দামান্দে আজকে আমারে পিটাইয়া মারিয়া বার করে দিছে। কিতা কইলে? তার অত বড় সাহস, মন্তাজ আলীর ফুরির গাত আত তুলিছে, হালার ফুয়ারে আজ মারি। ও দেখো, ও দেখো, আমার গলার অবস্থা। জানো নি তোমার দামান্দে মারামারি ধরছে আমার গলার মাঝে। যদি আমি জুরে ফিসকিতাম না গো আব্বা, তে আমি শেষ। আমার দম গেল কি অনে গো আব্বা? দেখরায়নি, আমার দুধর তিফিল ছাবালরে কিলা মারছে, আমার জানে আর সহ্য আইবো নি। হালার ফুয়া, এত আমার ফুরি বিয়া দিতাম না আছলাম তার গেছে, আমার ফুরির বয়স 17। রায়বার লইয়া আইয়া বাড়ি বাড়ি গেছে, চাচা দিলাও রে বা, তুমি আমার হউর অইযিবায় রে বা, তুমার ফুরি কিতা যে সুন্দর। তার মুখর মাত হুনিয়া নানি মায়া লাগতো, তার লাগি তোরে 17 বয়সে হাঙ্গা দিছি তার গেছে। ও তার লাগি আমার দুধর ছাবালরে মারতো আছলে আফজল, উবাই থাকলে কেনে তাম কামড় মারি তলা লামা। দেখরায়নি? না বাবা, কামড় মারি তলা লামাইলে অইতো না। বেন্দালো, বেন্দা দে তার গর্দনা ড্রগ অকসিন বাসমু। দে, দে, দে। পাও দি বাড়া মারছে না নি, ও পাও বাড়ি মারি ভাঙমু। ভাঙবো, আমার ভাইয়ে ভাঙবো। আফজলে ভাঙতে অইবো, আর নাইলে আমি শান্তি পাইতাম না গো আব্বা। আমারে যেলাখান মারছে, ওলাখান তুমি তার মারতে অইবে, দিয়েছে নি। মারবো না, মারবো না নি। আর নাইলে আমি বিষ খাইয়া মরি যাইমু। তুই বিষ খাইয়া মরা লাগতো না। আমি তার নাম মুখ ফাটাই দিমু। দেখবে নে। মারিলিছি ভাই নানি। তে নাম ফাটাইলিমু চড়াইয়া। দেখরায় নি, দেখি কই মারছে গো, দেখি কই মারছে। ও দেখো, ও দেখো। ইয়া মালিক রে, ও ডাকাতি রে, আমার ফুরিরে মারিয়া আহত করি ফালাইছে, আহত করি ফালাইছে। ইয়াল্লা, ইয়াল্লা, আমি অখন কিতা করমু আফজল? আফজল, আমি কিতা করমু? আমার মাথায় কাম করে না, আমার ফুরি মারিয়া নাই। তুই কুনটা করতে পারলি রে? করতে পারছি, পারছি, আমি একটা পারছি। কিতা করছো? খাওয়ান মারিয়া রে, নিজে একটা গুস্ত আনলাম, গুস্ত চিন্তা কর। ইয়াল্লা গো, মনে হচ্ছে তুই আমার লাখান, কুত্তার লাখান কামড়াইলাস না? ওই, কামড়াইছি। বন কর, কামড় মারলে ইজ্জত যাইবো। আমার ফুরি কিতা কুত্তা নি কামড়াইলিতো আফজল? ও ঘর থাকি আমার 12 নম্বর গল্লাটা বার কর। ডাইরেক্ট অ্যাকশন করমু আইজ দামান্দর উপরে। লই আই। ও বাবা, 12 নম্বরটা তো পাইলাম না। এদিন কত না মাছ চুরি করছিল বিলাইয়ে গুনে নি। ও করে দৌড়ানি বন্ধ লইয়া গেছিলাম, মনে হয় আরে তুই আইছি। 17 নম্বর আর 13 নম্বর আছে। ও ভাইরে, ঘরো যেতা আছে ওতা লইলা, লইয়া আয়। যত সময় মানুষরে আমি না মারছি, আমার জানো শান্তি আইতো না। মারলিম, কত মারলিম। কুটি লইমু। মাই সাদিয়া বেগম মৌরসি। ইয়েস, আব্বা। মাই সাদিয়া বেগম মৌরসি, তুমি মারা লাগতো নায়, বাবা আছি। মাইনষে যদি কয় না নি যে আমি মারলাম কেনে, আমি কইমু আমি তার বাবার সমান হউর, আমি মারতাম পারি, অইলে তুমি মারাত গেলে ইজ্জত যাইবো। আর আয় আমার লগে। আয় আমার লগে, ভাই। ও ভাই, যাও, আমি একশো বার বলছি, তোর মার আর তোর কান্তা ভাঙ্গি, ও কান্তা তুই হয়, ও কান্তা। ও ভাই। ও কান্তা দেখলে তার মার কথা মনে অয়। ওখানটা দেখি দেখি আমি জিন্দগি কাটাইলাম। এক চামচ আছিল, ওখান ভাঙ্গি গেছে, ওই এক স্মৃতি রইছে, ওখানর তলা গেছে। গিরুচা বান্দালো। ও আফজল, লইয়া আইবে জলদি। লো বে। আইয়া বে, আইয়া বে, বেশি হই নেবে। বাবা, যাও। মা, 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 দিদি বাবে। না, মা, 17, 13। মনে করো, আমি মনে করলি না আমারে। ওকে 13 নম্বর আর ওকে 17 নম্বর, আফজল লাগবে। ওই কু আত্ম থাকলে এক করবো, আর টাক পায় আমার লোকে। আসসালামু আলাইকুম, মেম্বার সাব। ওয়ালাইকুম আসসালাম। ও মেম্বার সাব, ও ভাই, আমার বউরে যাইতে দেখলায়নি? না রে, বসো না। আমি বেটিন্তর মুখা চাওয়া বাদ দিলাইছি। মেম্বার অওয়ার বাদ তো নাই। ইয়া, কথার খালি শুন, মনাইতা I am তবদুল। আমি কইলাম এখান মেম্বার, তুমি কইরায় আরোখান। আমি কইরাম তুমি চাইতায় কিতা বা, ও ভাই, আমার বউরে যাইতে দেখছো নি? ওবা, দেখতে অইলে তো চাওয়া লাগবো। আমি তো চাওয়া বাদ দিলাইছি কইলাম। ইয়া আল্লাহ মেম্বার, তুমি ইলান বালা যে অইছো নি, আগে জানতাম না। তোর বউর কিতা অইছে? ঘর তনে গুছা করি আইছে না ইটা? ওই তো। এই, এই, ইয়াল্লা, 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 ইয়াল্লা। এই, ইয়াল্লা, ইয়াল্লা, ও মেম্বার, তুমিও ভাই আও মিয়া, তোমারে মারলাম না, বাল্লা না নিয়ে ঘুরে দৌড়তা, আমরার মেম্বার। ওবা, ইগুরে মারিয়া কিতা করতায়? ইগু তো তোমার দামান। দামান অউক না, দামান অউক না, যে কুনু গুলাম অউক, জানো নি কিতা করছে? আমার বইনগুরে মারিয়া রাখছে না বা, মারতে মারতে গলাত জানি ফাড়া মারি ধরছে পাও দিয়া। আরে বা মেম্বার, জ্বালা কত দুমা দিলায়নি, যদি ধরতায় পারতায় এগুরি তো ওলা উলা চেঁচা দিলাম অনে, তার বাপ দাদার নাম ভুলাইলাম অনে। আমার মা মরা বুড়ি, আমার মা মরা বুড়ি কিতা দুধর জাবাল, দুধর জাবাল রে মারছে। হে বুঝে নি আমার আত থাকি রেহাই পাইলিবো, জীবনেও নায়। আমি অত মায়া করছি, আমি নিজেও তার জ্বালায় বিয়া করলাম না। আমার বাইচ্চাইন বাইচ্চাইন করে আমার কুন সাহসে মারলো? আল্লার হুয়া চুর। এরলাগি কিতা রাস্তাঘাটে দামানরে দৌড়াইতে নি? মাইনষে দেখলে নু ইতা শরম। কি শরম বা চাচা, এ? তুমি কিলাখান অইয়া আমার জামাইর পক্ষ লইয়া সাপোর্ট দিরায়, এ? কি জাত মেঘ আছিল, ও মেঘর মাঝে ভিজি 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 গিয়া তোমারে ভোটটা দিছি। কই আমার সাপোর্ট লইতায় না, আমার জামাইর পক্ষ লইয়া সাপোর্ট দিরায় তুমি। কি এক মেম্বার অইছি, আর এ যে তোর মাইনষে কুটা দেওয়া আরম্ভ করলা যে ভোট একটা দিয়া, ইবার নিয়ত করছি আর নির্বাচন খেলাইতাম নায়। বাদ দিলাইমু। আমি বড় টেকা, তুমি থাকলেও কিতা, না থাকলেও কিতা, তুমি তো আমরার লাগি নায়, আমরার সেবায় নিয়োজিত নায়, তুমি তো নিয়োজিত বেটিন্তর সেবায়। ইউনিয়নো গেলেও দেখি খালি বেটিন্তর লগে মাতো, এর বাদে ফোন দিলে খালি বিজি। হগুর অতা, হগুর অতা, খালি বেটিন্তর ভাতা দিতায় চিনো। আমার অতা বয়স্ক ভাতা আজ পর্যন্ত দিছো না। হুনরে নি তোর বাপর মাত? হুনরাম, বাবা তো ঠিকউ কইছো না, আমারে তুমি কইলে ও তাবন্দি ভাই দেখো দিবাই দিলাই না। ইবার কিবা আল্লায় যা করে না, আমি আর বাবাই এক লগে না মেম্বার অইযিমু। ওই, তে তুমরার লাগি আমি চেয়ার দুখান রেডি রাখলাম। জোহরর আগে তুমরা ফাঁস। তুমি ইমরান মেম্বারে রাখতা না রাখতে গিতে, একটা না কথা অন্য কথা দিতে লাই না। আমি আর বাবা খারাই আমি দেখবাই। ও আব্বা, ইনো বইয়া সময় নষ্ট না করিয়া, আও তে না বাড়িত যাই। বাড়িত গেলে পাইমু, সোনার চান্দু কই যাইবা? বাড়িত যাইবা। ওই যে, এর লগে মাতিয়া কাম অইতো না, হে যে মামলতি 3 দিন তার লাগাল পাইছি, বেটিন গেলে লাইন ধরাই বইয়া চা খাবায়, লাইন ধরাইয়া বইয়া চা খাবায়, আমার এক কাপ খাবাইতো না। এর লগে সময় নষ্ট না করিয়া, আমি ভাই বাড়ি যাই। শ্বশুরের লগে আটলে ডেইলি 500 দে, ডেইলি 500 দে, আয় আমি। দিবা না, সকালে আও। তোমার কথা মনে থাকবো। আয় বে। দেখরায়, কত বড় খারাপ দেখো। দামানরে কয় মারতো। আল্লাহ, অফিস কি? নাই, নাই। এই, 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 মনাই, ওই যে, ওই যে, ওই যে, ওই যে। কই যাস পাগলার লাখান তুই? আরে ভাই, আর কইরে নি। মনাই মিয়া টাইট পড়ি গেছে। মনে হয় গাঁওত আজরাইল হামাই গেছে। আমার হউর মন্তাজ আলী, আমার আলা আফজল, আমার বউয়ে যেতা কররা, বড় বড় বেন্দা উন্দা লইয়া আমারে দৌড়াইরা। তারা আমারে মারিলতা, তারা আমার মরা মুখ দেখিলাইতা। ইতা কিতা কও বা মনাই ভাই? এ মনাই, তোর হউরে হালায় বউ সহ তোরে মারে, ব্যাপার কিতা কও চাই ভাঙ্গিয়া? আমি রে ভাই এতিম অবলা টেনার জামো নাই। আমার ই দুনিয়াত মা নাই, বাপ নাই, এতিম অসহায় অবলা লাড়ার ভাই পুষা। ভাইরে, ঘটনা অইছে কি, আমার বউয়ে প্রতিটা দিন রানতে সময় রে ভাই, তাই ফোন দেখি দেখি রানতে। আমি তাইরে মারলাম, ওটার লাগি তাই গিয়া তাইর বাপরে ভাইরে লইয়া আমারে দৌড়ার, আমারে মারিলাইতো। আজকে যদি না আমারে কতকু ভাই থাকতো, তাইলে তারা আইলে আমারে দৌড়াইতে পারলো না রে ভাই। আমার ই দুনিয়াত কেউ নাই রে, মতই রে। কিতা কইলে মনাই ভাই? তুমার ই দুনিয়াত কেউ থাকউক আর না থাকউক, এই আন্দু মিয়া আছইন, এই আন্দু মিয়ার মতই ভাই আছইন, কিতা কইবা? আছি, তুমি কুনু চিন্তা করিও না। ওই। কুন বাপের বেটার ক্ষমতা আছে দেখি তুমার শরীলো হাত দে? হাত দেও কইয়া। দেও কইয়া, সাহস থাকলে হাত, আমরা আছি তুমার লগে, চিন্তা আছি তো, করিও না। সব সময় আছি, রক্ত দিলাই। ভাইরে ভাই, তুমরার কথায় শান্তি পাইলাম, আরাম পাইলাম। তুমরা আমার লগে থাকলে আমার শক্তি থাকবো, বল থাকবো, সাহস থাকবো। কিন্তু তুমরারে নু রে ভাই, আমার ডর করে। কেনে রে ডর করে আমরারে? তুমরা নু আটাত কাম লইলা রে ভাই, আটটা জন কাম লইলা আমার, তে কিতা করবো? মনাই ভাই, বড় লজ্জা পাইলাম। তুমার বেলা কিতা ভাই ওটা করমু? না, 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 আমার বেলা না, মানষর বেলা করো। অখন তুমরা যদি ইতা যদি করো না, তাইলে আমার লগে থাকো রে ভাই, জুয়াব পাইবা। অখন কাম লইছি নি? না, কাম লইছো না। তে মাতলাই মাত। আচ্ছা, যাই হোক, তুমরা কিতা আমার লগে আছো? জবানে মরা, জবানে মরা কইছি লগে আছি, সব সময় লগে থাকো। দুই ভাই তুমার লগে আছি। লগে আছি। হে, তুমরা আশা করে তে যাই হোক, আইজ থাকি তুমরা আমার ধর্মর ভাই। মনাইর দই। এক হও। মন্তাজের মাথায়। বাড়ি দেও। আফজলের পাছায়। লাঠি দেও। সাদিয়ার মাথায়। বাড়ি দেও। মনাইর দল। এক হও। মনাইর দল। এক হও। চলো আমার লগে, আও। চলো আমার লগে, আও। আমার লগে আটো। এ, বাড়ি যাই। এ, দামান। এ, দামান বাড়ি যাই। আরে না, না। আরে দেখো, এই, তোর আইয়ু কি কো? এই। গেছে গি? গেছে গি? আমরার ডিক্টেটর অইয়া গেছে গি? বুঝলাম না, দামান। দামান, কুনবায় ভাগছে? কুনবায় ভাগছে? আল্লাহ, দামান কুনবায় ভাগছে? ভাগিয়া যাইবা আর কই? আছইন, ও বাড়ির কান্দাত আছইন আশেপাশে। কে বেটা? তুই কাম কর। তোর তো মাইরি নাই নি। তুই লাই লাগে ডাকতে। দেখো নি দৌড় মারি, আতু, আতু, আতু করি, আয়, আয় করি ডাক, দেখো নি আইবো। ওই, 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 লেই লাগাইয়া ডাক দেখো, আব্বা আইছইন, তুমারে বুঝাইয়া যাইতা। মারাত আইছইন না, তুমি কই, আমার সোনা জামাই আইও, ওলা ডাক দে। ওলা ডাক দিতে দে। এরে হুনরায় নি? না, হুনরায় না। এরে হুনরায় নি? কই আপনে? এরে আব্বা নানি আপনার লগে মারি করাত আইছইন না, বুঝছইন নি? আব্বা আইছইন নানি আপনার লগে আমারে সমাধান করিয়া দিয়া যাইতা। আরে ভূত। শুনা, আইও, আও, আল্লাহ, আইও, আল্লাহ। আইও, আও, তোমার বাপর ঘরে রইলে আও। আল্লাহ, আল্লাহ, কোফাছত। আও দেখি। আব্বা, তুমি অখন উল্টা মাতরায়। এরে আইও রে গো, আইও, কুনানো তুমি আইও। আব্বা সমাধান করিয়া দিয়া যাইবা গি, আইও। পাও ধরি মাফ চাইমু তোমার, তোমার পাও ধরি মাফ চাইমু, আইও। আমার সোনা পাখি দুলাভাই আইও। সোনা পাখি। আন্দু মিয়া। জি। কে বেনা অস্ত্র এগু ছাড়ো। মাইলকে নেবো। মারো, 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 মারো। ফায়ার! লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, ইল্লা বিল্লাহ। এই, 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 বাপর ঘরে রইলে, এই, এই, আল্লাহর ঘরে, আল্লাহ, আল্লাহর ঘরে, তোমরা তিন গুণ। ওস না, মাই, মাই। এ, আল্লাহর হুয়াইন, বাঞ্চিকরার হুয়াইন লুকাইও না। তোমরার মার ঘরর যদি ও সামনে আও দেখ। এই, দেখ, ও মাই গো, মাই, এ, আল্লাহর, এ, আগুয়া, আগুয়া। এই, দেখ, এই, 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 বাবা, বাবা, এই, বাবা, এই, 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 খবরদার কইলাম, খবরদার। বেশি লাগছে, বুঝবায় ভাই, আইতায় না। আইতায় না নি, বুঝবায় ভাই। আল্লাহ মান, আল্লাহ মান, আল্লাহ মান, আল্লাহ মান, আল্লাহ মান, আল্লাহ মান, অনো, অনো গো। আজ বাড়ি যাইতে না নি, বাড়ি জ্বালাই। বাড়ি জ্বালাই, বুঝবায় ভাই। যা মালিক, বুঝবায় ভাই রে, দামান, বুঝবায় ভাই। দামান মারে কি না, গুলাম রে। দামান মারে। ইয়াল্লা, ইয়াল্লা। ও মাই গো মাই। আল্লাহ। আল্লাহ। ও মতই, কিতা রে? লম্বা লম্বা মাত মাতিলে বেটা, বাদে দেখি তুই সবার আগে দৌড়ি আইলে। আরে ভাই, বুঝছি অতদিনে হিসাব আমি বেটা। কিতা হিসাব? হিসাব অইলে জানি, লম্বা। বুঝছো নি, আটটাইলা ইটা মারলে। ইয়া আল্লাহ, আমি যে ইটা মারছিলাম, আল্লাহ বাঁচাইছে। আর নাইলে বেটা ঠিক গেছন না চলে ওর, ও জাগাত, ও জাগাত। এ বেটা, তোর তো দেখরাম গফে আদার গাউয়ে আদা। এমন গফ দিরে বেটা, সিলাইও লইতো না ইতা পাড়ার মাঝে। হুন, এখান কথা কই, অত বেশি গফ দিস না। তোরে তো দেখলাম না, ইটাও একটা মাত। না বা মনাই, মিছা কইরা। আল্লাহ তুলে ইটাইছে। বলে সামনে যায় না, তার ডর ভিতরে বেশি মনের মাঝে। না রে ভাই সাব, আমার তোরে দিন আগে দিতাম। আয়ের মাঝে আমি চাইলাম মনে মনে আন্দিমে আগে কফটি খেলা লাহান মন্তাজ বেটা ঘন্টা চাপটা মারি ধরতাম। এর মাঝে দেখছি, ইয়া মাবুদ, তুমার হালার আত আর তুমার বউর আত যে বাওয়ালি বেন্দা অকল। ও না, এই বেন্দা দেখিয়া আগুয়াইছি, না হইলে ধরিলাম নে। অইছে রে বা, আর তুতা বাড়াইও না। তুমি তাইন তুতা বাড়ি যাইতে, বাড়ি যাইতে, বুঝছো নি? আমারে একবারে লইয়া গেছো কি বহুত দূর। ওর মতই মিয়া কইতেন কিতা করা যায়? বাবা, মনাই মিয়া, চিন্তা করিও না। তাও ন, ও যেন পুরান পুলের ব্রিজ। অনো পুলের তলে দুগু গুন্ডা আছে। অয়, অয়। দুম ইটাইবা, যেতা পায় ওতা দিয়া দুম সে ইটাইবা। চাউল বাড়িলিবা। ও রুয়েল আর রুমনর কথা কইরা নি, বাউরা ফুয়া ওগু বাট্টি যে নি, ইয়া মাবুদ। ইগুরিটা যে পাওয়ার রে বা, শুনা সাদ আলী বেটা বিল্ডিং পুরু করিলছে। আর মন্তাজ মার তো টিন, ইতা ফুল লগে উড়াইলিবো, ফুল লগে। ঠিক আছে, আর ন জোগাল আনো। ভিজিট 500 লাগলে আন তুমি আর দিবা, আর বাড়াইয়া। না রে বাবা, আমার করো ভাই অকল। তুমি তাইন যদি পারো, বুঝছো নি, তাইলে তুমি তাইন আমার লগে থাকো। ই টাউনে বন্দর থাকি আমি গুন্ডা ভাড়া করি আনতে পারতাম না। বাদে আরো তিন মামলার আসামি অইমু আমি। ও নাই, ইতা চিন্তা করিও না তুমি। ভাই, বুঝছো শুন আনমুনে, বুঝছো নি? অইলে টেকা নু লাগবো 5000। না রে বা, শুনো, জোর খাইবার টেকা নাই আমার গেছে, মাঝে 5000 টেকা তো গুন্ডা ভাড়া করতাম, দরকার নাই। দরকার লাগলে হউরর পাও ধরি দিমু, বেন্দার বাড়ি দুইটা খাইলিমু, বুঝছো? আর আমি ইতাত না রে বসে। না বা মনাই, তে তো তুমি আমরারে গাত দুশমন বানাইলা। মন্তাজ বেটা রাস্তাঘাটে পাইলে কইবো, "তাও আনতে আমার ইটা ইটি করছইন।" আমরা ওসব বদলা লইবো বেটায়। ওই বা, মনাই ভাই, না, না, ইটা ঠিক নায়। এখন তো মন্তাজ বেটার চকুত আমরা অইগেলাম বাদ বা, গাঁওর চকুত অইগেলাম বাদ। দুশমন বানাইয়া আমরা এখন টেকা 5000 কইতে নাই, আবার আমরারে বানাইলা দুশমন। এখন বেটায় যেনো পাইবো না, উলা জেলা বাইরে উলা বাইরে আইবো। এতেন কইলাম টেকা 500 নও, আর 4500 ফুরাইয়া আনো গুন্ডা অগুন। না, হুনো এখান কথা কই। আনো রে বা। বাবা অকল, ভাই অকল, ইতা আমার মাত কথা তুমার বাড়া লাগতো না, বুঝছো? তুমি যে লম্বা লম্বা মাত মাতি আমার বাড়িত গেলায়, গিয়া কিতা করলায়, হে? আমি তো মনো করলাম না অইলে আমার হালার, না অইলে আমার হউরর মাথা ফাটাইলিবায়। বাদে আমি কান্দিয়া কুটিয়া তারে লইয়া যাই মেডিকেল। এর বাদে আমার বউয়ে বুঝবো তাইর বাপর প্রতি আমার কতখান টান, কতখান ভালোবাসা। ও বাবা রে, দেখরা নে, আমরারে দুশমন বানাইয়া আর তুমি ভালা অইতায়, নাটক সিনেমা দিলা, আমরার লগে নাটক করতে পারতা নায় বলে, লেচু খাইয়া কাটাইবা, বুঝছো? লেচু খাইয়া কাটাইবা। ওই রে বউ, তুমি যে বিশাল আকারে এক ভুল করিলায়, হি? তুমি অউকুলো রাখতায়, হউকুলো রাখতায় না নি? মাই গো মাই, সেমও ছাড়তায় না, কুলো ছাড়তায় না, বাবা আজাম রে বাবা। ভাই ডাকছিলায়, আইজ তো নি ভাই নায়, দুশমন, দুশমন তুমার আমরা। ইবলিস। অখন হুনো, তুমরারে এখান কথা কই, তুমরা যেতার লাগিয়া নি আমার লগে অত সময় থাকি মাতরা, অত সময় চক্কর দিরা, তুমরা তো ঘুরিয়া ফিরিয়া কইবা টেকা আইতাম তুমরারে। তুমরারে অখন আমি টেকা উকা দিতাম পারতাম না, অখন তুমরা যাও। এই একটা কথা অইলো না। জমাতি। টেকা তো তুমি দেওয়াই লাগবো। দেওয়া লাগবো। আরে বাবা রে, ভাই রে, আমার কাছে টেকা নাই, ঘুরাই দিতাম নি। তে আমরা নিলা কিতার লাগি তুমি? তুমরা তো উঠিয়া কইলা আমার ভাই, আমার লাগি রক্ত দিবা। ইলা কথার কথা বুঝছো না কয়, পরে কথা পূর্ণ করে না। ওই, ওই, টেকা দিছে না বলিস নি? এখান মেশিন চলাইলে তেল লাগে, আমরা মানুষ, ইটা ইসে শক্তি লাগছে না? শক্তি লাগছে না? লাগছে না? সন্ধ্যার সময় তুমরা আমার লগে দেখা করি যাও, এমনি মন দিল বালা না, যাও। সন্ধ্যা যেন সন্ধ্যা থাকে। টেকা দিলে। সন্ধ্যা যেন সন্ধ্যা থাকে কইলাম। আটো, আটো। আন্দু মিয়ার লগে মাতলামি মারা, তুই গেল কইলে এখানে মিয়া। লইমু না, টেকা লইমু না, কিলা লওয়া লাগে তা মতই মিয়া জানইন বালা করি। ও মনাই জি, কিতা করতা? গায়ে গাড়া উনি চকাইত মুড়ো। জমিনে ফাটা তো মনাইরে আড়াই তো। এ মানে বিপদর মাঝে পড়। ইতারে অখন পাইলাম তে পয়লা উঠে ভাই, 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 অখন দেখা যায় কিতা আমার উঠে অখন টেকা। এর মাঝে 5000 টেকা দিলে তারা আরো ঘুরে আন। দেখা যাও, কিতা অয় না অয়। গুলাম করে গুলাম। ওই তুলে করে বলছে। কত বড় সাবত করছে। গুলামে পাড়া মারি ধরছে। দেখছো নি বাবা? কত বড় সাবত করছে শয়তানি করে শয়তান। আমি আর তার সংসার করতাম না। ইগুর সংসার করে আমি না। বাবা? এ বাবা। কিলা বাবা মরে গেছে নি বে? বাবা? এ বাবা। হ্যাঁ, আইছে নি, আইছে নি, আইছে নি, আইছে নি। আল্লাহ মাবুদ, কি আর আইতো? বাগা মারিছে। ই উলা ই বাড়িত আইবা, ই উলা ই বাড়িত না আইয়া যাইবা কই? দেখছত নি আফজল, অত বড় ইটা দি তার বাফাইন্তর লগে কিলা মিলিয়া মারছে। আমার উড়াতটা মারছে, এখনো জ্বলের, বড়ই বিচির লাখান গুটো অই গেছে। আব্বা, দেখছো তো, ই বেটার ঘর আমি আর করতাম না, আমি আর করতাম না ই বেটার ঘর। তুমি আর সংসার করে লাগছি না। বাবা, এক কাম করো, ও গুলামর লগে আমারে বিয়া দিলাও। দেখবায় আমি তার গেছে বিয়া বই তারে উচিত শিক্ষা দিমু। এ বেবা, তুই বিয়া বইবে কিলা, হ্যাঁ? কেনে? তুই ফুয়া না নে, তোর লাগি ভাইয়ের বউ আনতাম বে। ও দেখ, গুলাম বাচ্চা, গুলাম বাচ্চা সন্ন্যায় নাই তা বাপ। কি খবিসর ঘরর খবিস, কুনটা বুঝে না বেলবেলে, কুনটা নাই। উল্টা পাল্টা মাতের। ওই যে, তোমার লাখান আমারে তো বেড়েল বেলাই না, আমার বেলবেড়েল ঠিক আছে। আর কিতা করিস না, আর কিতা করিস না, আমার আর মাথায় কাম করে না, মাই গো। ইনো বইয়া লাভ অইতো নায়। আইজ দেখছো নি আমারে কি, মানে, আমারে কি মাইর মারছে তারও বাপকলরে লইয়া। আর দিন তোমারে গুমো মারিলিবো। ইনো বইয়া লাভ অইতো নায়। ডাইরেক্ট থানাত গিয়া মামলা দিমু, পুলিশর গেছে দিমু তার ছবি, দারোগা টাইন দিমু, দারোগা টাইন দিমু, দেখো। আরে, কিতা করছে? এই দেখি। ওই, ওই, আয়, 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 আয়। বাবা। কিতা রে? আমার তো পুলিশ ডর করে নি। আমার তো ডর করে। আমার তো ডর করে, দেখি কুনু গুরে পাইনি, ওগুরে লইয়া কিতা লাগাইছো তুমি তান দুইজনে? তুমি তান কিতা যাইতা না নি থানাত মামলা করা? আমায়, আমার জান জ্বলের, দেখি পুলিশ ওগুর লগে বাইয়াব লাগাইয়া নানি। আর ওগুরে কিতা যে কইতাম, ওগুরে খাবাইয়া বস করিয়া তার বাদে তারে রুন্দা দুয়াইমু। তউ বুঝবো। ওই আব্বা, আমি তারে নারী নির্যাতন মামলা দাঁড়াইতাম। এর জেলর ভাত খাওয়াই তারে ছাড়মু। খালি জেলর ভাত খাইলে অইতো না তো। তারে উলো যে সব রক্ত খাইবো, বিনা এই জানি মরবো এই যে। আচ্ছা, আও আমার লগে। আও, আও আমার লগে দেখি যাই। তান বাবাইন লইয়া আইছইন আমার লগে ইটা ইটি। মন্তাজর 13 নম্বর গল্লা, 17 নম্বর গল্লা, এর বাদে একগার হওয়ার পারছত নি। একবারে বাফাইন সুদ্ধা দৌড়াইয়া দিছি। অখন ডাইরেক্ট গিয়া তোর উপরে মামলা বুয়াই। ভাই, ওই যে জেলো পৌঁছাইবো। আর কিতা বেটা বে? মারামারি শেষ নি? অখন জেলো দিলে তিনি যেমন ও, মেম্বার আইছত নি রে ভাই? হুন ভাইয়ে কই কুন কথা। অখন তোর দরকার, অখন তোর দরকার মামলা দিয়া তারে হান্দাইতা। এই, বেয়াদব লাখান মাতছ নে। আমি তোর বয়সে বড়, ওই যেমন এরপরে আমি মেম্বার। বয়সে আমি উঁচা। আচ্ছা জি আচ্ছা। অবা চাচা হুনো, আমি আমার জামাইর উপরে মামলা দিতাম। অখন কিতা তুমি কিতা আমরার লগে আছো নি অখান কও। ওই, ওই, তুমি আন্ডার লগে আছো নি অখান কও, আন্ডার মামলা দিমু। তার সংসার আমার পেছিয়ে করতে নায়। দরকার অইলে আমি তার গেছে হেঙ্গা বইয়া, তারে আমি উচিত শিক্ষা দিয়া আইমু। দিমু, শিক্ষা দিমু। আমি হেঙ্গা বইমু আগে। তুই হেঙ্গা বইতে কিলা, হ্যাঁ? তো তারে হেঙ্গা করমু, তার বইন থাকলে বইন হেঙ্গা করে, তারে উচিত শিক্ষা দিমু। ইয়েস। ও মন্তাজ, কিতা করতে? তোর লাখান ফুয়া অই গেছে ডাইরেক্ট। আরে বাবা, এই মাথায় কেউর কাম করে না। কি জাত মির্জাফরি করছে এই দামান দে, এই দামান দে আমার ফুরি মারছে না, আমি সুদ্ধা কইতে গেলে মারছে। অখন ডাইরেক্ট থানাত যাইমু, তুই যাইবে নি ভাইর লগে? যাইবে নি আমার লগে থানাত? না রে বা, হ্যাঁ? থানাত যাইবার কাম নাই। বিষয়টা আমার উপরে ছাড়ি দে। আমি একবার তা দেখি বুঝিয়া তার লগে কুনু সমাধান করা যায় নি। হাছা কইরে তো। ওই, ওই। হাছা কইরে তো। ওই। হাছা কইরে তো। ইয়া। দেখিস টেকা খাইয়া অন্য বায় বিচার ঘুরাই না, তোর কথা মানলাম। ও চাচা, তুমি যে কইলা গাঁওত বিচার করাইতায়, বিচার করাইবায় কিলা? তাইনর লগে লগ ধরছে কিতা জানো নি? আমরার গাঁওর যে কয়টা চুর চুরটাইন আছইন, ওই যে মতই আর আন্দু মিয়া, এরারে লইয়া তাইন যে বড় মাইর করছইন। ওই, ও যে কাম করছে, আন্ডা চাইছিলাম না নি। এ বেটা যদি আমার বাবার পাও ধরিয়া মাফ চাইলায়, তে আমার বইন গুতারে সুন্দর করি থুইমু। না, গুন্ডাইন লাগাইছি, তাই ইটা ইটা আরম্ভ করছে। আর নম্বর খালি, হে? দিদি আন্ডা দৌড়াইয়া। ইটা কিতা হবে? বাড়িত কিতা যুদ্ধ অই গেছে নি একটা? ওই রে ভাই, আমি তো রাগে গেছলাম, কারণ হউর বাপর সমান। আমি যে বাটে গেছি, আমি কই মনে কই নতই আইয়া আমার পাও ধরবো। বাবা রে বাবা, লাল লাল ইটিয়া, ইটার আদলা দি তার বাবাইন্তরে লইয়া ওলা মারে টুকি টুকি, ওলা মারে টুকি টুকি, বাদে দিছি দৌড়াইয়া, দিছি দৌড়াইয়া, বুঝছো না? তা তার নিয়ম অইলা, মেম্বার তুই কোথায়? এরে, যেতা অইবার অইছে, ইতা বাদ দে, ইতা আমি দেখিয়া দিরাম। তুমরা অখন বাড়িত যাও। ওরে বাবা, তেরা ইয়ো বাড়িতে গেন্দা। গিয়ানো দেখি তাইন কিতা উচিত বিচার করিয়া দেইন। ওবা, আমি উচিত বিচার করিয়া দিমু, দয়র লাভ অইবো। যাওগি তুমরা অখন বাড়িত। ওই আইয়ো, হেরান অই গেছি। কিবা রাত জ্বলের আমার। আচ্ছা যাও, আমি দেখিয়া দিমু। কিতা অইছে গো মাই, চাচারে বুঝাইয়া কও চাই। আমি আর কিতা কইতাম, আমার জামাইয়ে ডেইলি আমারে খালি মারইন, খালি মারইন। অ বইন, কারণ ছাড়া কেউ কুনুদিন কেউরে মারতে হুনছো নি? অমর নাই? ভাই আছে। খুলিয়া কও তুমি কিতা ঘটনা? আসসালামু আলাইকুম। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। ওই যে রে বাবা, বইয়া কও। বইয়া কও। বাপ ধরিস না, বইয়া কও। জান জ্বলের, বাপ ধরিস না, বইয়া কও। বাপ ধরিস না, বইয়া কও। ওই যে রে বা। এ মন্তাজ, বন্ধ কর। আচ্ছা, তুমি তাইরে কারণ ছাড়া মারো কিতার লাগি? চাচাজি, আমি অত বেবাট নায়। আমি কারণ ছাড়া কেনে আমার বউরে মারতাম? প্রতিটা দিন আল্লার 12 মাস তাইর মোবাইল আছে আর তাই আছে। কাম থাকি আইলায়নি, তাই অউ মোবাইল যে দেখের, ছবি যে দেখের, মোবাইলর মাঝে যে কিতা হারাইছে, তাইও জানে। ডেইলি ডেইলি আমি যেন উঠিয়া কই, "এই, ভাত কুনটাইন রান্ধিলা, তরকারি রান্ধিলা, বিসমিল্লাহ কইয়া ভাত বুয়া চুলাত।" না, আয় বরকত তো আমার ঘরো নাই, আল্লাহ বিল্লাহ নাই, নমাজ রোজা নাই। তাই ডেইলি ডেইলি মোবাইলর বেটিয়ে যেলা মুরাই মুরাই নাচে, তাই অলান মুরাই মুরাই নাচে, মুরাই মুরাই গান গায়, অউ কথা কয়। রাইত ঘুমাইলে তো শান্তি নাই। ঘুমাই যায় আল্লো বেটিয়ে কিতা মাতিছে, হতা মাতে তাই ঘুমর ঘোর। প্রতিটা দিন এমন বাটে রান্ধে চাচা, না মুখো দেওয়া যায়। কতদিন নমাজো লাগি বকছি আমি। অখন আইজকু মূল সমস্যা অইছে গিয়া 2-3 দিন থাকি যে রান্দা লইয়া। তাই রান্ধে যেলান অলান, না মুখো দেওয়া যায়, না নুন লাগে, না মরিচ লাগে। কাঁচা মাছ আস্তা রান্ধি ফালাই দে। বুঝছো চাচা? তাইর মন তো রান্দাত নায়, ভাতর ডেগো নায়, তরকারির ডেগো নায়। তাইর মন মানসিকতা অইলো মোবাইলো, মোবাইলো। অউ আমি ঠাস দিছি। তবে দিলে বিকার মধ্যে করো। আমার বইনে যদি মোবাইল টিপায় না, তা টিপাও। আন্ডে তো আছে, আন্ডে তো মরছি না। আমার বাবা আছইন, বাবা তো মরছইন না। তুমি না মারিয়া গলাত টিপা মারি না ধরিয়া, গলাত ফাড়া মারি না জুড়িয়া, তুমি বাবার টাইন বিচার দিলায় না কেনে? বাবা ইয়া বিচার করলায় নে? ওই বেটা, কুন বিবেকে তুই অত বড় বেটা অইয়া আমার ফুরির গলাত ফাড়া মারি মারলে? গলাত ফাড়া মারি মারলে, ওটা ও বিবেকর কাম করলে নি? আরে বড় বড় মাত মাতে আল্লাহ না ঘুমা। ছি, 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 ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিতা বে সাদিয়া, এখনো দুনিয়ার দিন রাইত তো। অউলান চাইরো চউখে কিলান কইলে, কুন বিবেকে কইলে? তোর বিবেক কান্দা কুন কুদরি মারা লাকড়ির জিবাত তুইয়া কইলে? তোর গলাত আমি কিতা আত দি ধরতাম, পাও দি ধরতাম, তুই কছাইন? কেনে? তুই ফাড়া মারি ধরছস না নি আমারে, হ্যাঁ? আমার তুরার লাগি দম গিয়া হারছিল, আমি ফিসকারি মারি ছুটছি, আর তো মারি নিলে না আমারে। না বা মনাই মিয়া, ইখান তুমি ঠিক করছো না, বেঠিক করছো। বেঠিক? তুমি ফাড়া মারি গলাত কিলা? ইয়া মালিক মতই, তুমরা দেখিয়া তাইরে বিশ্বাস কররা। এই, তুই কসম খাইয়া কইতে পারবে নি তোর গলাত আমি আত দি ধরছি না পাও দি ধরছি? যদি পাও দি ধরিয়া থাকি, তাইলে তুই কসম খা। আর যদি আত দি ধরিয়া থাকি, তাইলে তুই কসম খা। কসম খাইয়া কছাইন, আমি পাও দি ধরছি না আত দি ধরছি। কসম কিতার লাগি কাটতাম? কসম কাটে বেইমানে। এই, তুই আসারে কসম, কসম কাটিয়া, গলাত টিপা মারি ধরছইন না ফাড়া মারি ধরছইন? কার কসম খাইতাম? তোর নি না বাবার? ভাইর কসম খাইয়া কইলা। হ্যাঁ? ভাইর কসম খাইয়া কইলা। আত দি টিপা মারি ধরছি। কি? তুই তো বড় নিমছি গো। অত বড় মাইক লেগে কেনে? শয়তানি করে, শয়তানি। শয়তানি, শয়তানি কিনে নো? হুনলায় নি বা তুমার ফুড়ির মাত? কইলো নু পাও দি মারছে, অখন কয় আত দি। ও ভাইরে, আতর প্রেশার আর পাওর প্রেশার সমান, তার শরীর দি তো মারছি। হুনো, তুমার লগে আমার মাত আছে। মাত তো। মাততাম নি? হ্যাঁ। তে হুনো, তুমি অইলায় মুরব্বি মানুষ, ফুড়িও তুমার, দামানও তুমার, তুমি মাইরো যাও কেনে মুরব্বি অইয়া? মাইরো যাইমু না নি বা মেম্বার, আমার ফুড়ি মারিছে। না, না, তুমি মাইরো যাইতায় না, তুমি অগু সমাধান করিতায়। কিলা সমাধান করমু তে? হে তার আন্দু আরো দেখলা, এরি বিছিয়া গিরা লইয়া আইছে, আমরার লগে ইটা ইটি। হুনো রে বস না, ছায়ারে লাত মারলে ছায়াও লাত মারে, বুঝছো নি? অতার লাগি অইলো নিজর সম্মান নিজে রাখতায়। হুনো বা কাকু বেটা, ছোট মুখে বড় একখান কথা কইলে না কইয়া পারলাম না। তুমার দামান তো তুমার, ফুড়িও তুমার। তুমি মায়া মহব্বত করি রাখতায় দামানরে, ফুড়িরে যেলা মায়া করো অলা রাখতায়। তুমি রে অবাইলা কুদাম কাদাম দেওয়া উচিত অইছে না, আর বাড়িত তারে আইতো মারতায়। অয়, অয়, মনাই ভাই এই যে আমরারে কান্দা উঠা কইছইন, আমরা দুইজনর দুখ লাগি গেছে, আমরা ইনো আর সহ্য করতাম পারছি না, অউ আইছলাম আপনার অনো মারাত। আমি যা বুঝার বুঝিলাইছি, ইখানো সম্পূর্ণ অন্যায়টা আমার। জামাই বউ কাইজ্জা লাগছি, ইগু আমরার ভিতরে থাকতো। আমার ইটা ঠিক অইছে না, বাইরা মানষেও হুনলো, আমার বাপরে হুনাইলাম, বরঞ্চ আমার বাপে এই বিচারো আমার লাগি ছুট অইলা। আল্লার রাস্তায় আমারে মাফ করি দিন, আমার ভুল অইছে। ও আইজ বুঝলাম অলি মিয়া তুমাতানর কথায়। আমারও শিক্ষা অইলো যে ফুড়ি বিয়া দিলাইছি, এর লাগি ফুড়ি এখান কইলে দৌড়ি যাইতাম কি দামান মারাত, দৌড়ি যাইতাম কি দামানরে বেইজ্জত করাত, আসলে ইটা ঠিক নায়। তারা তারা হটলে হটলে অইবো, তারার সংসার তারা বুঝবো, একবার মাইর লাগবো, আরবার মায়া করবো, একবার ভাঙবো। ইতার লাগি আমি যাইতাম কি না দৌড়িয়া গিয়া দামান বেইজ্জত করাত? আমার ইজ্জত তো আমি ধরিয়া রাখতাম অইবো নায়নি? আমার দেখলাম ইজ্জত গিয়া হারছিল কই। বুঝছো যে অখানউ বেশি, অলা সারা জীবন ধরিয়া রাখি। ওই আব্বা, আমিও বাক্কা আপনার লগে অন্যায় করিলাইছি, আমারে আল্লার রাস্তায় মাফ করি দিন। মাফ বেটা, তবে আমার ফুড়িরে এখান কথা কইরাম, আইজ শিক্ষা অই যান। আইজকে সম্পূর্ণ মনো করিলাও দুষ দেখলাম তুমার, তুমি আন্তাজি আসামি মিটাই লাগাইছো। আইজ থাকি সম্পূর্ণ দায় দায়িত্ব বেটার গেছে। আর আপনারারে কইরাম, বিশেষ করি আমার মা আর বইন যেবা যারা আছইন, স্কুলর শাসন করতে অইলো কি শিক্ষক, আর নিজর ঘরর শাসন করতে অইলো কি নিজর মা বাপ, আর জামাইর বাড়ির শাসন করতে অইলো নিজর জামাই। অতার লাগি জামাইয়ে এখান কইলে বল্লারি বাপর বাড়ি বিচার দিও না, নাইলে শরম পাইবা।